นาสนะสัปปายะ ขออยู่สู่อันสู่แนว ขอใช้สู่อันสู่แนว เอาความพอเพียง เอาพออยู่ ให้อยู่ได้ก็สบายได้ตัว เอาแค่นั้นกันตัว ความสุขของผู้ปฏิบัติธรรม เอาความสุขของผู้ปฏิบัติธรรมเนี่ย บ่แม่นเอาความสุขของคนชาวบ้านเนี่ย ความสุขของคนชาวบ้าน สุขเพราะความบ่เจ็บไข้ได้ป่วย บ่เจ็บหั้นปวดนี่ บ่เป็นนั่นบ่เป็นนี่ แต่มันยังแนวสิเป็นอยู่ซั่นเด้บัดนี้ แนวทำให้บ่มีความสุขทางโลก ทุกข์นำย้านเจ็บไข้ได้ป่วย อันนี้บัด มันบ่เจ็บไข้ได้ป่วยก็ย้าน เรื่องพระเรื่องสงฆ์นี่ก็คือกันแหละ แต่สิไปย้านแนวมันมีตั๊ว มันมีอยู่ มันอยากเจ็บไข้ได้ป่วยก็ซ่างมันแหล้ว แนวมันเจ็บ แต่ว่าแนวมันบ่เจ็บก็มีอยู่ เป็นจั่งใดบ่ล่ะ ผู้ที่บ่สำบาย ญาติพี่น้อง ไปเบิ่งไปแลบ่ ได้ออกมาไป พอใจไหม อยู่โรงพยาบาลอยู่ครับผม มีใครออกมาเนี่ยครับผม ได้ข่าวว่า 2-3 วันนี่จะออก ก็ยังเห็นออกมาครับผม อยู่บ้านที่ตู้เล็กเนี่ย ผมไม่ได้ไปอะครับ ผมขับรถอยู่ ก็มีอยู่เท่านั้นแล้ว อันว่าอาศัยหมอก็บ่มีแนวอาศัยเด้ อันมีโรงพยาบาลแล้วแนวอาศัยซอยพระซอยสงฆ์ซอยพี่ซอยน้องนำ อาศัยพระเจ้าพระสงฆ์ดูแลหลาย เพิ่นก็ลำบากอีก นั่นก็ต้องไปอาศัยพี่ๆน้องๆแน่ ช่วยเหลือซึ่งกันและกัน มันหนะมันยัง ดูแลไปตามกำลัง สติปัญญาศรัทธาความเพียร ความสามารถผู้ใดพอเฮ็ดได้ทำได้ก็เบิ่งไปตามกำลัง ของผู้มีจิตศรัทธา